참 쉽고 편리한 가공용 캐드캠 원캐드캠. 오늘의 팁에서는 공구 목록을 불러오는 방법을 알아보겠습니다. 좌측 상단 코너로 가서 가공을 선택하고 공구 목록 편집으로 갑니다. 공구 목록 창에서 하단 좌측 코너에 공구 관리자를 선택합니다. 여기서 우리가 알아야 할 점은 공구 목록을 불러오게 할 때 원캐드캠은 기본값으로 새로운 공구 목록을 기존의 공구 목록과 합쳐지도록 설정되어 있다는 것입니다. 그러나 보통 일반적으로 그렇게 하지 않고 새로운 목록을 그대로 사용하고 싶다면 새 공구 목록 만들기를 선택해야 합니다. 여기에서 같이 새 공구 목록 만들기를 선택하고 저는 Precision이라고 등록하겠습니다. 그리고 확인을 누르면 뒤에 보이는 창에서와 같이 아무것도 없는 빈 공구 목록인 Precision이 생겼습니다. 이제 공구 목록을 불러오게 할 차례입니다. 공구 목록은 두 가지 타입이 있습니다. 하나는 XR6와 그 이전의 버전, 그리고 새로운 포맷은 XR6 이후 모든 버전으로 XML 포맷입니다. 그럼 이것을 선택하고 저는 XR8에서 공구 목록을 불러오게 하겠습니다. 이 폴더를 선택한 다음 밀링 엑스퍼트 폴더를 열고 세팅 폴더로 가서 라이브러리 폴더를 열고 또다시 디폴트 폴더를 열어서 그 안에 있는 CNC Precision XML 공구 목록을 더블 클릭하면 바로 공구 목록 불러오기 대화 창이 뜹니다. 이것은 우리가 굳이 알 필요는 없지만 잠깐 간단히 설명드리겠습니다. 이미 공구 목록에 공구들이 있는데 새 공구 목록을 불러오게 하게 되면 두 가지가 합쳐져 복제된 공구들이 생성됩니다. 이럴 때 첫 번째 옵션은 현재 공구 유지입니다. 그것은 현재 공구 목록에서 현재 공구들을 그대로 두라는 것입니다. 그리고 외부 공구 사용을 선택하면 새로운 공구들이 복제되는 것입니다. 그리고 둘 다 사용을 선택하면 기존 공구들과 새로운 공구들을 모두 사용한다는 것입니다. 그렇지만 저희는 새로운 공구 목록을 빈 목록으로 불러오게 하는 것이므로 복제분에 대해 신경 쓸 것은 없습니다. 또한 내역 불러오기 및 제재만도 신경 쓸 필요가 없으므로 확인을 누르면 끝입니다. 그럼 Precision XML이라는 이름의 새로운 공구들이 목록에 생겼습니다. 오늘의 팁은 여기까지고 또 시청 바랍니다. 감사합니다.